హలో ఫ్రెండ్స్, నా పేరు లీలా ప్రసాద్. మీరు చూస్తున్నారు టెక్ కంప్యూటర్స్. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో మనం పీసీ బిల్డ్ గురించి మాట్లాడుతాం అనమాట. ఒకవేళ మీ కాడ బడ్జెట్ 65,000 నుంచి 70,000 ఉందనుకోండి. సో దాంట్లో మనం ఒక పీసీ బిల్డ్ చేయాలంటే ఎలాంటి కాంపోనెంట్స్ తీసుకోవాలి, ఇక్కడ చెప్పిన ప్రతి ప్రోడక్ట్కి సంబంధించిన లింక్ అనేది కింద డిస్క్రిప్షన్లో అయితే ఇవ్వడం అయితే జరిగిందనమాట. మీరు అక్కడి నుంచి చెక్ చేయొచ్చు. ఒకవేళ మీరు ఇంకేమైనా పీసీ రిలేటెడ్ కంటెంట్ కావాలనుకుంటే కనుక మేక్ షూర్ కింద ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కన ఉన్న బెల్ నోటిఫికేషన్ యాక్టివేట్ చేసుకోండి. సో దాని ద్వారా నేను నెక్స్ట్ చేసే వీడియోస్కి సంబంధించిన నోటిఫికేషన్ అయితే మీ దగ్గరికి అయితే వస్తుందన్నమాట. ఒకవేళ మీకు ఈ వీడియో నచ్చితే కనుక లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. సో నాకు కొద్దిపాటి బూస్ట్ అయితే వస్తుంది. సో మీకు ఇలాంటి ఏవైనా క్వైరీస్ ఉంటే కనుక కింద కమెంట్ సెక్షన్లో కమెంట్ చేయండి, నేను దాన్ని ఫుల్ఫిల్ చేస్తాను. సో మనం ఏమాత్రం ఆలస్యం చేయకుండా వీడియోలోకి మూవ్ అవుతాం. సో ఫ్రెండ్స్, మీరు ఒకవేళ 65,000 నుంచి 70,000 లోపు ఒక పీసీ బిల్డ్ చేస్తున్నారు అనుకోండి. ముందుగా ప్రాసెసర్ గురించి మాట్లాడుకుంటే నేను దీంట్లోన AMDకి సంబంధించిన Ryzen 5 3500 ప్రాసెసర్ని యూజ్ చేస్తున్నాను. సో దీంట్లో మనకి 6 కోర్ 6 థ్రెడ్స్ అయితే ఉంటాయన్నమాట. హై లెవెల్ గేమ్స్ని కూడా మనకి స్మూత్గా హ్యాండిల్ చేయడంలో అయితే మనకి 6 కోర్స్ 6 థ్రెడ్స్ యూజ్ అవుతాయి. ఒకవేళ మీరు గేమింగ్తో పాటు స్ట్రీమింగ్ కూడా ఒకవేళ మల్టీ టాస్కింగ్ చేయాలనుకోండి, Ryzen 5 3600 దొరుకుతుంది. దీంట్లో ఏంటంటే మనకి 6 కోర్ 12 థ్రెడ్స్ ఉంటాయి అన్నమాట. సో మనకి ఇంకా అదనపు 6 థ్రెడ్స్ ఉండడం వల్ల మనకి మల్టీ టాస్కింగ్లో ఒకవేళ మీరు గేమింగ్తో పాటు స్ట్రీమింగ్ కూడా చేసేటప్పుడు మీకు ఎలాంటి ల్యాగ్ కానీ, ఫ్రేమ్ డ్రాప్ కానీ, ఫ్రేమ్స్లో ఫ్లక్చువేట్ కానీ ఇలాంటివి ఏమీ రాకుండా మీకు స్మూత్ ఎక్స్పీరియన్స్ అయితే ఉంటుందన్నమాట. ప్రాసెసర్ తర్వాత మనం మదర్ బోర్డ్ గురించి మాట్లాడుకుంటే నేను ఇందులోన MSIకి సంబంధించిన B415 అయితే యూజ్ చేశాను. ఇది ప్రజెంట్ 80X మోడల్. ఒకవేళ మీ కాడ బడ్జెట్ అంత లేదనుకోండి, మీరు మినీ కానీ మైక్రోకి కానీ షిఫ్ట్ అవ్వచ్చు. బట్ నేను 8Xని ఎందుకు తీసుకున్నానంటే ఈ 10,000లో మనకి ఈ మదర్ బోర్డ్ అయితే ఉంది. ఒకవేళ మీ బడ్జెట్ తక్కువ అనుకుంటే కనుక మనం ఇంకా ఆ లోకి అయితే వెళ్ళొచ్చు. సో ఫ్రెండ్స్, మనం నెక్స్ట్ చూసుకుంటే గ్రాఫిక్ కార్డుకి సంబంధించి మనం ఈ గ్రాఫిక్ కార్డులో ప్రజెంట్ Inno 3Dకి సంబంధించిన GTX 1660 సూపర్ని అయితే యూజ్ చేస్తున్నాం. దీంట్లో ఇది 6GB వేరియంట్ అనమాట. మీకు బెస్ట్ ఫ్రేమ్స్ అయితే మీరు అచీవ్ చేసే ఆప్షన్ అయితే ఉంటుంది. సో గ్రాఫిక్ కార్డ్ అనేది అరౌండ్ 23,000 రూపాయలు అయితే ఉంది. ఒకవేళ మీకు అంత బడ్జెట్ గ్రాఫిక్ కార్డ్ లేదనుకుంటే కనుక మీరు 1650కి కూడా మీరు కంటిన్యూ అవ్వచ్చు. ఎందుకంటే దాన్ని బడ్జెట్ చూసుకుంటూ ఒక 5,000 17,000 రూపాయలకి మీకు ఆ గ్రాఫిక్ కార్డ్ అయితే దొరుకుతుంది. సో దీంతోపాటు మనం ర్యామ్స్ విషయానికి రావాలి. నేను దీంట్లో నా ఆల్కంటన్కి సంబంధించిన 8GB 16 అయితే 2 తీసుకున్నాను అనమాట. టోటల్ ఆఫ్ 16GB. మనకి ర్యామ్ 16 అనేవి చాలా ఎక్కువ మంచి ఆప్షన్ అయితే అవుతుంది. ఇన్ ఫ్యూచర్ మీకు ఒక అమౌంట్ ఉందనుకోండి, నేను చెప్పే 80Xలో మీరు అదనపు ఇంకొక 2GB ర్యామ్ స్టిక్స్ని అయితే మీరు ఇన్స్టాల్ చేసుకోవచ్చు. ఈ ర్యామ్ స్టిక్స్ కూడా 8GB వస్తున్నాయి. 8GB అంటే లైక్ మనం మదర్ బోర్డ్తో కంట్రోల్ చేయలేం, బట్ మనకి 8GB అనేది బ్లోఅప్ అయితే అవుతుందన్నమాట. సో మనకు అది ఒక అడ్వాంటేజ్ అయితే అవుతుంది. సో నెక్స్ట్ చూసుకుంటే మనకి నేను దీంట్లోన SSDని అయితే యూజ్ చేయడం అయితే జరిగిందనమాట. సో SSD అనేది శాంసంగ్కి సంబంధించిన 970 EVO ప్లస్ అని 500GB SSDని అయితే యూజ్ చేశాను. మీరు దీంట్లో 250GB కూడా మోడల్ అయితే ఉంది. మీరు 250 కూడా యూజ్ చేయొచ్చు. నేను దీంట్లో హార్డ్ డిస్క్ని యూజ్ చేయట్లేదు, HDని యూజ్ చేయట్లేదు అనమాట. సో HDని నేను దీంట్లో ఇంక్లూడ్ చేయట్లేదు కాబట్టి SSD అనేది నేను కొంచెం ఎక్కువ స్పేస్ ఉండేది తీసుకున్నాను. ఒకవేళ మీరు పర్సనల్ ఫైల్స్ కూడా పెట్టుకోవాలనుకున్నా కూడా మీకు ఒక ఆప్షన్ అయితే ఉంటుంది. నెక్స్ట్ చూసుకున్నట్టయితే కనుక పవర్ సప్లై. సో ఇవన్నిటికీ కూడా మనకి పవర్ కావాలి కాబట్టి నేను దీంట్లో పవర్ సప్లైకి గిగాబైట్కి సంబంధించిన 450 వాట్స్ పవర్ సప్లై అయితే తీసుకున్నాను అనమాట. ఈ పవర్ సప్లై మనకి 80+ వోల్ట్స్ బ్రౌన్ సర్టిఫికేట్ అయితే మనకి వస్తుంది. సో మనకి 450 వోల్ట్స్ ఈ మనం తీసుకున్న కాంపోనెంట్స్ అన్నిటికీ కూడా ఇనఫ్ అనమాట. సో ఒకవేళ మీరు ఇన్ ఫ్యూచర్ గ్రాఫిక్ కార్డ్ అనేది మీరు ఎక్స్టెండ్ చేస్తే కనుక అప్పుడు మీకు 550 వాట్ కొంచెం అవసరమైతే అవుతుంది. సో ప్రజెంట్ అయితే మనకి ఎలాంటి పవర్ కూడా అవసరం లేదు. 450 వాట్స్ అనేది చాలా అంటే చాలా క్లీన్గా ఉంటుంది. అండ్ ఇది గిగాబైట్ కాబట్టి మీకు అన్ని వైర్స్ అనేవి వస్తాయి అన్నమాట. ఈవెన్ మీకు గ్రాఫిక్ కార్డ్కి సంబంధించిన 8 పిన్ వైర్స్ కూడా మీకు దీంట్లో ఇంక్లూడ్ అయ్యి ఉంటాయి అన్నమాట. సో అందుకని నేను దీన్ని కన్సిడర్ చేశాను. అండ్ దీని ప్రైస్ చూసుకుంటే 2,000 సంథింగ్ అలా ఉంది. ఇవన్నిటితో పాటు మనకి ఇవన్నిటిని స్టోర్ చేయడానికి లేదా ఇవన్నిటిని ఉంచడానికి మనకు ఒక క్యాబినెట్ కావాలి. సో ఆ క్యాబినెట్ కోసమే నేను యాంటీ-ఎస్పోర్ట్కి సంబంధించిన ఐస్ 200 TGని తీసుకోవడం అయితే జరిగిందనమాట. దీని లుక్ వైజ్గా చూసుకుంటే మంచి క్లీన్ లుక్, ఎదర మీకు ఫ్రంట్ గ్రిల్ ఏదైతే ఉందో చాలా క్లీన్ లుక్తో అయితే వస్తుందన్నమాట. ఇదే ఫ్రెండ్స్ ఎంటైర్ పీసీ బిల్డ్ అనమాట. సో నేను దీంట్లో
ప్రతి ఒక్క కాంపోనెంట్ ఏదైతే యూజ్ చేస్తామో దానికి సంబంధించిన లింక్ అనేది కింద డిస్క్రిప్షన్లో అయితే ఇవ్వడం జరుగుతుంది. మీరు మేక్ షూర్ దాన్ని ఒకసారి చెక్ చేయండి. మీకు ఈ ప్రైస్ అనేవి వేరీ అవుతూ ఉంటాయి కాబట్టి సో ప్రజెంట్ ఉన్న మార్కెట్ ప్రైస్ అనేవి రేపు ఉండకపోవచ్చు. నేను అమెజాన్కి సంబంధించిన లింక్స్తో పాటు ఆల్టర్నేటివ్గా వేరే స్టోర్స్లో కూడా ఒకవేళ దీనికి తక్కువ ప్రైజ్లో ఉంటే కనుక దానికి సంబంధించిన లింక్స్ అయితే కింద ఇవ్వడం అయితే జరుగుతుంది. మీరు మేక్ షూర్ చెక్ చేయండి. హోప్ మీకు ఈ వీడియో ద్వారా ఒక కస్టమ్ పీసీని ఎలాగా చూస్ చేసుకోవాలో ఒక ఐడియా వచ్చింది అయితే అనుకుంటున్నాను. 70,000 రూపాయలు మంచి పీసీ అయితే నేను చెప్తాను నా పరంగా. సో ఒకవేళ మీకు ఈ వీడియో నచ్చితే కనుక మీరు కింద ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కన ఉన్న బెల్ నోటిఫికేషన్ అయితే యాక్టివేట్ చేసుకోండి. సో మీరు ఎలాంటి కొత్త అప్డేట్ని కూడా మిస్ అవ్వరు. ఒకవేళ మీకు ఈ వీడియో నచ్చితే కనుక లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. సో నాకు చిన్నపాటి బూస్ట్ అయితే దొరుకుతుంది అనమాట. ఒకవేళ మీకు ఎలాంటి డౌట్స్ ఉన్నా క్వారీస్ ఉన్నా కూడా కింద కమెంట్ సెక్షన్ అయితే ఓపెన్గా ఉంటుంది. సో మేక్ షూర్ మీరు వచ్చి అక్కడ కమెంట్ సెక్షన్లో మీ డౌట్స్ని ఫుల్ఫిల్ అయితే చేసుకోండి. నేను మీకు మరొక వీడియోతో నేను ముందుందా అంతవరకు